నాకే గొల్గంత పోరి నా తోడు వైవింది రానంత సో ఫ్రెండ్స్, కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టాల్సి వస్తుంది. సో మీరు ఫుల్ సాంగ్తో ఖచ్చితంగా చూడండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అయితే అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడండి ఫ్రెండ్స్. సో డెమో నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ మిస్ అవ్వకుండా ఉండాలంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంకొకటి ఇన్స్టాగ్రామ్లో ఫాలో చేయండి ఫ్రెండ్స్. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. తప్పకుండా ఇన్స్టాగ్రామ్లో ఫాలో చేయండి. సో కింద లింక్ ఉంటుంది, అక్కడ నుంచి జాయిన్ అవ్వచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా లాస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. సో మధ్యలో ఇక్కడ 12 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీనికి ముందుగా పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి టైం చూసుకోండి. 12 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర మళ్ళీ ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్ 13 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర మళ్ళీ ఇంకో ఫోటో 14 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర 3 ఫొటోస్ యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేయండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటోని పేస్ట్. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సెకండ్ ఫోటోని కూడా పేస్ట్ చేసుకోవాలి. సో సెకండ్ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూ ప్రాసెస్ ఇదే ఉంటుంది. ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేయాలి. మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఇలా కంటిన్యూగా టైమింగ్ చెప్తా ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ 11 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఒకటే ఎఫెక్ట్ వస్తుంది. సో 1 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మూడవ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. సో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. సో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్. సో ఇక్కడ వరకు ఈ ఫోటో వరకు 11 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో 3 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇక్కడ 15 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోండి. సో ఇప్పుడు కంటిన్యూగా ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. కంటిన్యూగా పేస్ట్ చేసుకుంటూ చివరి దాకా పేస్ట్ చేసుకోవాలి. సో 1 బై 1 ఇక్కడ చాలా ఫొటోస్ ఉంటాయి, టైం ఎక్కువ అవుతుంది. కంటిన్యూగా యాడ్ చేసుకోండి, మెల్లగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు
ఒక్కటే ఎఫెక్ట్ వస్తుంది కంటిన్యూగా. ఇక్కడ చాలా ఫొటోస్ వస్తాయిగా, మొత్తం ఫొటోస్కి యాడ్ చేసుకోండి. లాస్ట్ 28 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్, ఇక్కడ వరకు యాడ్ చేస్తే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.